भगवान् कलशविशेषणादिदेवताभ्यो जलाङ्घ्रिषे लक्ष्मीं क्षीरसमुद्रतिन्या श्रीरङ्गरामेश्वरी दासीभूतमस्य वृन्दान् लोकैकदीपाङ्गुरः श्रीमन्मन्दराक्षभ्योदे गङ्गेन्द्रगङ्गाधरा రామ్ త్రైలోక్య కుటుంబిని సరసిజాన్ వందే ముకుంద ప్రియాన్. దీపాల బొట్టు పెట్టు. అఖండ జ్యోతి పరిధ్వరాజాంగ్రిసే నమః. కలశవిచక్షణాది దేవతాజాంగ్రిసే కలశారాధనాంగ్రిసే భగవాన్ కలశముఖే అని కట్టుకోండి. రావా? నీళ్ళ కళ్ళకద్దుకో మళ్ళీ. కలశారాధనార్థే భగవాన్ గంగే చ మామిడాకు కానీ పువ్వు కానీ తీసుకో. కలశారాధనార్థాయ భగవాన్ కలశముఖే విష్ణుఖండే రత్నమాలివనితో స్థితితో బ్రాహ్మణాంగ్రిసే భగవాన్ కలశ దేవతాభ్యో భగవాన్ ధ్యారాజాంగ్రిసే భగవాన్ కలశారాంగ్రిసే గంగే చ యమునే చ నర్మదా సింధు కావేరి జలాసనిధం గృహ మహాకలశ దేవతాభ్యో భగవాన్ ధ్యారాజాంగ్రిసే పూజా ద్రవ్యాన్ని సంప్రోక్ష అపవిత్ర పవిత్ర వాసనాయాంగ్రిసే మహావిష్ణువిచారాం నమః. విచక్షణారాధనాజీ ఆగమగ్నివిఘ్నస్తహదిమే తన్నో దంత ప్రచోదయాత్. విచక్షణాదిదేవతారాంగ్రిస్తే కేశవాదనారాయణారాంగ్రిస్తే నమః. కేశవాయ నమః, నారాయణ మాధవే నమః, గోవిందాయ నమః. పసుపు కుంకుమాక్షి. గోవిందాయ నమః, విష్ణువే నమః, శ్రీ నమః, శ్రీకృష్ణాయ నమః, వామనే నమః, శ్రీధరాయ నమః, ఋషికేశాయ నమః, పద్మనాభే నమః, దామోదరే నమః, దంగృష్ణే నమః, అనిరుద్ధ నమః, నమః, నరసింహాయ నమః, కృష్ణాయ నమః, శ్రీకృష్ణాయ నమః, శ్రీ మహావిష్ణుజటాలాంగృష్ణే మహాలక్ష్మీ దేవతాన్ గౌరవ. గౌరీ దేవతానాంగ్రిస్తే భగవాన్ గౌరీ దేవతానాంగ్రిస్తే భగవాన్ పదమధ్యనః పదమధ్యనమష్టమోర్వకామినం సామ్రాజ్యగ్నింద్రం భూతాని పంచవృతి వృతి గర్భసముద్యే నానా నానా ప్రశ్నోపిని పశురంబరూపాంతదాలేశ్వామ్యాం తమస్వి అష్టలక్ష్మీ దేవతానాంగ్రిస్తే పసుపు కుంకుమాక్షతలు. కలశారాధనార్థరాజాంగ్రిస్తే భగవాన్ కలశదేవతాభ్యో జనాజాంగ్రిస్తే భగవాన్ కలశదేవతాయార్థరాంగ్రిస్తే కలశం వచ్చేవి కలశం నీళ్ళ నీళ్ళ లక్ష్మీరుడాయాం అసస్త్రవృక్షపతిస్తే నమః. ప్రజలపతి నమః. శాంతిరస్తు, పుష్టిరస్తు, తుష్టిరస్తు, బుద్ధిరస్తు, ఆరోగ్యమస్తు, వంశాభిరస్తు, గోత్రాభిరస్తు, పుత్రవంశాభిరస్తు, మనోవాంఛ ఫలసిద్ధిరస్తు. లక్ష్మీనారాయణ అనుగ్రహప్రస్థాంగ్రిస్తే యజమానస్య గోత్రస్య నమః. శాంతిరస్తు, పుష్టిరస్తు, సుష్టిరస్తు, బుద్ధిరస్తు, ఆరోగ్యమస్తు, వంశాభిరస్తు, గోత్రాభిరస్తు, పుత్ర పౌత్రాభిరస్తు, మనోవాంఛ ఫలసిద్ధిరస్తు. అఖండ లక్ష్మీనారాయణ అనుగ్రహ ప్రాప్తిరస్తు. సమస్త ధన్మంగళాన్ని భవంతు. స్వస్తి. పుణ్యవానాతే షోషోణాంగ్రిస్తే అగ్రశాయాం అగ్రనివేక్షణమర్థం చంద్రవనాదృశ్యన్ సూర్యగ్రాయాంగ్రిస్తే ఆప్యాయాం ఆప్యాజముఖీర్మవాం అగ్నిః అగ్నిమగ్నం కృపతి రేతాం యస్మి ఉద్దేశౌర్యే భగవాన్ బృహస్పతిం బృహస్పతిరజలం చైతం బృహస్పతే నమః. శుక్రం తే శుక్రం ధ్యానవద్యాయస్తు శుక్రగ్రహాయ నమః. శమగ్నిం జమగ్న శూరేశం ద్రవాభ్యత శిరేశ్వేదాభ్యో కయానాన్ కయాన చుట్టూరు గయతేష్టో రంగరిస్తే కేతు నమః. కేతుగ్రహాది దేవతాభ్యో జనాయాంగ్రిస్తే అస్సు కేతురాయాంగ్రిస్తే భగవాన్ ఓం ఇంద్రాయ నమః, అగ్ని నమః, యమాయ నమః, నైరుతి నమః, వరుణాయ నమః, వాయువే నమః, కుబేరాయ నమః, ఈశన్యాదివాస్తుపరిచారి దేవతాభ్యో జనాజాంగ్రిస్తే జనాజార్దనాంగ్రిస్తే నమః. పరిశవిశక్షణాజాంగ్రిస్తే నమః. గణాం గణానాంతగణాన్ కవిం కవిరాజాయ జ్యేష్ఠాయో బ్రాహ్మణాం బ్రహ్మస్థ వాజిర్వోం మహా గణాది దేవతా.